హాయ్ ఫ్రెండ్స్, మీరు చూసిన ఈ పురుగుల్ని ఆరుద్ర పురుగులు అంటారు. వీటిని ఎక్కువ విలేజ్‌ల్లో ఉండే 90 పిల్లలకు బాగా తెలుస్తుంది. ఈ ఆరుద్ర పురుగుల్ని మనం ఆరుద్ర కార్తెలో మనం ఎక్కువగా చూస్తూ ఉంటాం విలేజుల్లో. కానీ ఇప్పుడు ఎందుకనో ఇవి కనిపించడం లేదు. ఇవి ఎలా కనిపించట్లేదని నేను అనుకున్నానంటే ఆరుద్ర కార్తె వెళ్ళిపోయి చాలా రోజులవుతుంది. సో ఇవి కనపడట్లేదని నేను ఇలా గుర్తించాను. ఈ ఆరుద్ర పురుగులు ఎందుకు కనిపించట్లేదా అని చెప్పేసి నేను అనుకొని ఇంటర్నెట్లో సెర్చ్ చేసినప్పుడు వీటి గురించి ఒక భయంకరమైన నిజం తెలిసింది. ఏంటంటే ఇవి అంతరించిపోయే దశలో ఉన్నాయని. దానికి కారణం మారుతున్న వాతావరణ పరిస్థితులే దీనికి కారణమని నేను గుర్తించాను. ఈ విషయం తెలుసుకున్న నేను చాలా బాధపడ్డాను. ఎందుకంటే నా చిన్నతనంలో నేను వీటితో చాలా సమయం గడిపేవాడిని. ఇప్పుడు ఇవి ఇక కనిపించవు అని తలుచుకుంటేనే చాలా బాధగా ఉంది. ఇక్కడి నుంచి ఈ ఆరుద్ర పురుగుల్ని మనం ఇంటర్నెట్లో ఇమేజెస్ రూపంలో చూడటం తప్ప మనం విడిగా చూడలేము అనే విషయాన్ని నేను జీర్ణించుకోలేకపోతున్నాను. ఇకనైనా మన చుట్టూ ఉన్న పరిసరాలని జాగ్రత్తగా కాపాడుకుంటూ ఉందామని ఆశిస్తున్నాను.